กุศลคือความฉลาดแหลมคม เหมือนดุจดังว่าเป็นแสงสว่างในการดำเนินชีวิตไปในภายภาคหน้า เอิ้นว่าบุญกุศล คนเฮาถ้ามีความสงบ มันก็เห็นความแปลกประหลาด ในการคิดบ่ดีมั่ง คิดดีมั่ง นั่นแหละ เอิ้นว่าบุญ บุญเป็นที่มาของคำว่าปัญญา สะสมบุญ เมื่อมีบุญมากแล้ว ก็เห็นตามความเป็นจริงได้เอง ปุญญะหรือ มันตัดคำสระอุออกมาใส่เป็นปัญญะ บุญเป็นเหตุให้เกิดปัญญา คือความรู้แจ้งเห็นจริงตามความเป็นจริง รอบรู้ในสิ่งทั้งหลายทั้งปวงเอง หลายอันหลายอย่างที่พุทธเจ้าเฮาเพิ่นเกิดมาก่อนเฮา เพิ่นนำสิ่งที่เพิ่นประสบพบเหตุเอง ประสบด้วยพระองค์เอง มาคุย มาเว้า มาบอก มาสอน มาแนะ ให้พวกเฮากระทำตาม คนที่ คือว่านั่นแหละ คำว่าคนเป็นเบิดบุญ คือบ่ได้แม่นแค่ว่าตาย บ่ได้เป็นเรื่องของการตาย คำว่าคนเป็นเบิดบุญ เฮ็ดกิจการหยังก็มีตั้งแต่ล้มละลาย ถูกเอาเปรียบ ถูกหลอกลวงโกหก บ่มีคนหลอก ก็โดนไฟไหม้เอง ก็โดนน้ำท่วมเอง เนี่ย แต่ว่ามันเปรียบเทียบโดยใช้คำว่าคนเป็นเบิดบุญ บ่มีสิ่งที่ปกป้องคุ้มครองโดยลึกลับ โดยลึกลับ โดยสะกิดทางปัญญา โดยมีเหตุให้บ่ลงทุนมั่ง มีเหตุให้ย้ายไปลงทุนหม่องอื่นมั่ง ถ้าคนมีบุญแล้วก็มีเหตุให้ย้ายไปลงทุนอยู่หม่องอื่น บ่ให้เฮ็ดอยู่หม่องหั้น หรือบ่ให้ร่วมกิจกรรมกิจการกับคนผู้นั้นผู้นี้นะ คนมีบุญมันสิมี หรือเป็นโดยบุคคลเตือนเอา ระวังเด้อ อันนั้นอันนี้ คิดปั๊บ แม่นของเขา มันก็สิไล่ระลึก ส่วนคนเป็นเบิดบุญน่ะ บ่ฟังความไผ เข้าใจว่าต้องตามนี้ ตามความเห็นของเจ้าของอย่างเดียว บ่ฟังผู้อื่นพร้อม นั่นแหละ หรือบางทีที่เกิดขึ้นมาแล้ว ได้รับทรัพย์สมบัติจากพ่อแม่ มูลมรดก หรือกิจการสืบต่อกันมา ของพ่อของแม่จั่งซี้ มีเงินหลาย แล้วก็คิด โดยดูถูกคน ดูถูก หาตั้งแต่วิธีคิดคดโกงเอาเปรียบแหม นะ คิดเอาเปรียบ บางทีโรงสีก็โกงตาชั่งจั่งซี้นะ หลายๆ อย่างคือคนค้าขายโกงตาชั่ง หรือเอาของอย่างอื่นปนเข้าไป ขายของเน่า นี่เป็นเหตุให้ค่อยๆ เสื่อมลงฉิบหายไปเรื่อยเด้ นั่นแหละ หลายแบบ แล้วก็ตอนแรกที่มันมีเงิน ปากมันบ่ค่อยดี มันอยากดูถูกคน อยากเอาเปรียบ หรืออยากเว้าคุยโว้โอ้อวด หรือข่มจั่งซี้นะ เสื่อมถอยจากการไว้เนื้อเชื่อใจ เสื่อมถอยจากมิตรนะ เขาก็บ่เบิ่งกิจการให้ เขาก็หลายๆ อย่างเขาก็บ่แนะนำ เขาบ่แนะนำให้ซื้อของร้านเจ้าของเอง แต่พวกค้าขายก็ดี เขาแนะนำไปหม่องอื่น เนี่ย ลักษณะนี้ คำว่าคนเป็นเบิดบุญ บัดนี้กิจการก็เสื่อมโทรมลง เสื่อมโทรมลง ไปติดต่อไสก็มีแต่อารมณ์ร้าย โกรธเกรี้ยว มันบ่ได้ดังใจ เลยเกิดกลายเป็นทะเลาะเบาะแว้ง ฆ่ากันตายก็มีบัดนี้ ฟ้องกันล้มละลายก็มีบัดนี้ นี่อีกอันหนึ่ง คำว่าคนเป็นเบิดบุญบ่แม่นตายเด้ ตายก็เรื่องของตายต่างหากนะ เอาไปเอามาก็ หรือเพราะว่าหยังมันจั่งเบิดบุญ เกิดมาทีแรกก็เกิดในตระกูลร่ำรวยอยู่ดอก แต่ว่าบ่เคยให้ทาน บ่ให้ทาน บ่เห็นใจผู้อื่น ไม่ช่วยเหลือ ไม่แบ่งปัน นั่นแหละ เลยคิดเอาแต่ได้อย่างเดียว เป็นจั่งซั้น ถ้าให้ทานแล้ว บุญอันเกิดจากการให้ทาน มันก็เริ่มมาประกอบประดับสติปัญญาตัวเอง บุญอันเกิดจากการช่วยเหลือบุคคลผู้อื่น บ่ว่าจะเป็นการให้แนะนำ แนะนำทาง หรือแนะนำกิจกรรมกิจการงาน หรือช่วยเหลือโดยใช้กำลัง ยุ่งรถซอยเขา ซุกรถซอยเขา อย่างพวกนี้มันจะเกิดกลายเป็นบุญขึ้นมาเป็นเกราะ เป็นสิ่งที่ป้องกันตัวเฮาเองนะ บ่ว่าสิกิจกรรมกิจการงานแนวใด ก็คอยประคองชูไป แต่ว่าคนพวกนี้บ่ซอยเหลือไผ เร่งเอาแต่เวลาของเจ้าของเอง บางทีร้านขายของบางร้าน คนเขาจอดรถซื้อของนิดหนึ่ง อาจจะบ่แม่นซื้อร้านเจ้าของ ไปซื้อร้านผู้อื่น ด่าเขาปานหมูปานหมาก็มี บ่แม่นธรรมดาเด้ แนวหมู่นี้มันเป็นเหตุการณ์จริงๆ ที่พวกเฮาก็ประสบพบมาเหมือนกัน แม้กระทั่งพระบิณฑบาต ยืนบิณฑบาตอยู่ เขาใส่บาตรคราวเดียวเขาก็ไป ว่าอย่ามาใส่หน้าร้านเกะกะก็มี นี่แหละเอิ้นว่าคนเป็นกำลังเบิดบุญ แล้วก็ต้องเบิดบุญพร้อม เบิดความสงบภายในใจ มีแต่หากับหา หาบ่พอพร้อม เมื่อหาแล้วก็โหด แล้วก็เหี้ยม แล้วก็โกรธเกลียดคนนั้นคนนี้ มันบ่ได้ดังใจเจ้าของ ย้านแต่เข้าของขายบ่ได้แต่เพียงผู้เดียว จอดรถหน้าร้านนิดหน่อย นาทีหนึ่งก็บ่ได้ เขาบ่ได้ดับเครื่องซ้ำเด้ เขาก็ตอดไปซื่อๆ นะครับ อย่ามาจอดหน้าร้าน อย่ามาจอดหน้าร้านจังซี้นะ นี่ พวกนี้เริ่มเบิด เริ่มเสื่อม หลายๆ อย่างนั่นแหละ ร้านข้างๆ ก็เริ่มมองจังซี้นะ นั่นแหละเอิ้นว่า บาดนี้ ในสุดท้ายแล้วกิจการก็ล่มละลาย ไปยืมเงินไผเขาก็บ่ค่อยให้ นั่น แม่นมีหลายเขาก็บ่ให้ เพราะว่าปากก็บ่ดี เขาก็เบิ่งมาแต่ต้นพุ้นล่ะ ผู้เขามีสติปัญญาแล้ว เขาก็เบิ่งมา โอ้ย เป็นตาซังคือหยังนี่ เขาก็บอกกันไว้ บอกต่อๆ กันไปเด้บาดนี้ อย่าให้มันเด้นะ จังซั่นแหละ เริ่มเบิดไป เบิดไป เอาไปเอามาก็เลย กิจการก็เจ๊ง ขายนั่นขายนี่ เพื่อสิลงทุนใหม่ หรือหาหม่องใหม่ก็เจ๊งไปเรื่อย เจ๊งไปเรื่อย เป็นจังซั่นละ เอิ้นคนเป็นหมดบุญ เพราะว่าเจ้าของบ่เคยทำบุญ บ่เคยให้ทาน บ่เคยช่วยเหลือผู้อื่น บ่เคยให้โอกาสผู้อื่น แม้เพียงเล็กน้อยนี่ก็บ่อยากเฮ็ดเด้ เพียงแค่ว่าพระบิณฑบาตอยู่หน้าร้าน รถจอด เป็นเรื่องการฟังธรรมเลยนี่ บ่ถึงนะ มันสิมาฟังธรรมอีหยังแนวนี้ แต่ว่าหาต้องเห็นสิได้สแต็กกว่า มันสิเว้าไปหั่นเด้ นั่นแหละ บัดนี้ดูถูกหมู่พระสงฆ์องค์เจ้าของ คนมีศีลธรรม คนมีสร้างสาธารณประโยชน์ สาธารณกุศลนี่ ทั้งตกต่ำเร็วพวกนี้ บ่นาน เพียงปีเดียวเท่านั้น ล่มละลายไปเลย นั่นแหละ หลายแบบ เพิ่นจึงให้พวกเฮาทรงอารมณ์อันเป็นกุศล หรือสร้างสิ่งที่เฉพาะมันเป็นกุศล คำว่าจงทำจิตให้ขาวรอบปลอดจากอกุศลทั้งปวงนี่ เพราะทุกสิ่งทุกอย่างมันเกิดขึ้นจากจิตจากใจเฮาเป็นผู้เริ่มต้น ถ้าเฮาคิดดีแล้วเฮาก็เว้าดี ถ้าเฮาคิดดีก็เว้าดี เมื่อเว้าดีก็ต้องทำดีนั่นแหละ เพราะมันเอิดออกจากใจแล้วเอิ้นว่าทำจิตให้ขาวรอบปลอดจากอกุศลทั้งปวง นั่นแหละ กายสังขาร วจีสังขาร มโนสังขาร ก็เริ่มจากมโนสังขารนั่นแหละ คือใจเฮาเองบาดนี้ ความปรุงแต่งทั้งหลาย บ่ว่าสิดีหรือเลว ก็เริ่มจากจิตจากใจ วจีสังขารก็เริ่มจากจิตจากใจ กายสังขาร การกระทำทางกายก็เริ่มจากจิตจากใจตัวเดียวกัน หมายถึงว่าสั่งสม สั่งสมแต่สิ่งที่มันดีเฮา การให้ทาน การรัก การให้ทาน การบ่เบียดเบียนผู้อื่น เนี่ย ฟังธรรมมั่ง มันจั่งสิเป็นบุญไปเรื่อย หลายอันหลายแบบนะ น้องพระอนุรุทธะ นางสุมนา สุมาณากุมารี เป็นน้องของพระอนุรุทธะ ก็ถือว่าเป็นน้องพุทธเจ้าคือเก่านั่นแหละ เป็นคนหน้าตางามอย่างเดียว แต่ว่านั่นมีโรคกลากเกลื้อนเต็มตัว ยังหุดๆ นี่แหละ ในชื่อโรคโบราณนั่น แล้วก็มีกลิ่นกายเหม็นพร้อม งามเฉพาะใบหน้า เฉพาะดวงหน้านะ พวกนี้ แต่ในร่างกายนี่ เป็นคนที่มีกลิ่นกาย แล้วก็เป็นโรคผิวหนัง ในสมัยกาลชาติหนึ่ง เพิ่นก็เกิดเป็นกษัตริย์เหมือนเดิมนี่แหละ เกิดเป็นกษัตริย์ ชาตินี้ก็เกิดในตระกูลกษัตริย์คือเก่า ชาตินั้นก็เกิดในตระกูลกษัตริย์ แต่ว่าโดยสมัยหนึ่งเพิ่นก็เป็นมเหสีของผู้ใดผู้หนึ่งในสมัยนั้นแหละ บัดนี้เขามาลำ เขามาฟ้อน เขามาลำ เขาแสดง พวกพระราชาหรือกษัตริย์ต่างๆ ให้รางวัลเขา ยกย่องเขา ว่าลำม่วน ว่าฟ้อนงาม แต่งกายดี แต่งตัวดี นั่นนี่ก็ว่าไป เกิดความอิจฉาริษยาเขา บัดนี้ใช้ให้ทาส ให้คนใช้ ให้นางทาสอะนะ ไปเอาหมากตะแยมาปนกันกับฝุ่นผง ตำแบบไปโรยใส่หุ่น ใส่หม่องนอน หม่องอยู่เขาแหม พอแต่เขาลำเสร็จแล้ว เขาก็ไปนอน ตัวก็นอนบ่ได้ เขาก็เกาจนว่าเป็นเลือดออกพุ้นละ กรรมจากชาตินั้นตกนรกก่อนเด้อ ตกนรกก่อน ตัวนี้ เพิ่นสะใจ เพิ่นเห็นเขาคัน เพิ่นเห็นเขาเจ็บ เขาป่วย สะใจ นั่นแหละ หลังจากนั้นก็บ่นานก็ป่วยก็ตาย เจ้าของตาย ตกนรก วิตจากนรกมาแล้วก็นี่แหละ จั่งมาเป็นผู้นี้ล่ะ สุมาณา เป็นนางสุมาณา น้องพระอนุรุทธะ กรรมมันเกิดจากการให้ทาน มันก็มีอยู่คือเก่านั่นแหละ มันก็เกิดมารวยนั่นแหละ แต่ว่าเป็นคนที่บ่มีเสน่ห์ เป็นคนที่สังคมรังเกียจ ทุกคนรังเกียจ ขนาดเป็นลูกกษัตริย์แท้ๆ คนยังรังเกียจ ทาสยังรังเกียจ แต่ว่าโดยความจำยอมเขาก็ได้ใช้อยู่นั่นแหละ แต่สิไปเต็มใจใช้ บ่มีผู้ใดเต็มใจ นางทาสบ่เต็มใจจักคน แบบขยะแขยง ตัวเองก็เลยบ่อยากใช้ไผคือกัน พอเวลา สุว่าคือจั่งเฮาใช้เอาหยิบของให้จักอันหนึ่งอย่าง เขาสิเมินหน้าหนีแต่ยื่นของให้ ยื่นของให้ เฮ็ดหน้าหยิ่งๆ ใส่พร้อม นั่นแหละ เลยอยู่เฉพาะลำพังผู้เดียว แล้วก็เอาผ้าคลุมร่างกายไว้ เปิดได้แต่หน้า หลังจากพระอนุรุทธะบรรลุอรหันต์แล้ว ก็ระลึกเบิ่ง เพิ่นก็เป็นผู้เลิศทางทิพยจักขุ ตาทิพย์อยู่แล้ว ระลึกเบิ่งเรื่องนั้นเรื่องนี้ไป ไปเห็นน้องสาวทำกรรมอันนี้แหละ ตกใจ เลยหาวิธีแก้ ไปถามพระพุทธเจ้านะ พุทธเจ้าก็รับทราบอยู่ จั่งบอกไปหาวิธีแก้ พุทธเจ้าเลยเว้าเรื่องอันนี้ให้ฟัง กรรมเพราะว่าชาตินั้นอิจฉานางลำ เอาผงต่างๆ ตำปนกันกับหมามุ้ย ปนกันไปโรยใส่ที่นอนเขา จนเขาเกิดคันคายแล้วก็เกาจนว่าเปื่อย เปื่อย ดูถ้าพวกนั้น แต่ว่านางอันนี้ที่มันสะใจ หลังจากนั้นตัวเองก็ป่วยเอง เพราะความอิจฉา บ่แม่นอิจฉาแต่เรื่องผู้นี้ บ่แม่นอิจฉาแต่นางลำ อิจฉาผู้อื่นไปพร้อม ปนกัน บวกกัน บ่แม่นเรื่องเดียวเด้ ของเลวระยำเลย มันจั่งมาใช้กรรมในนรกแล้ว แม่นเด้ หนักสุด แล้วจั่งค่อยตามเบาบัดนี้ จากความหนักมาหาความเบา ไหลมาถึงเปรต ไหลมาถึงสัตว์เดรัจฉาน จั่งมาเป็นคนเด้ โกณฑัญญะ เอา 15 บุ ทรงพระนามว่าโกณฑัญญะ วกเจ้า ทีปังกะโร มหาวีโร เมธังกะโร มหายโส สรณังกะโร โลกหิโต นี่ เฮาก็ไล่ๆๆๆ ลงมาเอา นั่นแหละ เอา นี่แหละผลกรรมเวลามันให้ผลหนักๆ เจ้าชายเมืองใดเมืองใดก็บ่อยากได้ เขารังเกียจ เพราะแต่คือเวลาเขามาสู่ขอจั่งซี้ เอา แม่นสิยกให้ซื่อๆ เขาบ่เอา เบิ่งดู มันยกให้ทาส ทาสก็บ่เอาเด้ มันบ่ธรรมดาเด้ นั่นแหละ เปรียบเทียบ มันจะมีความขยะแขยงในจิตผู้นั้นสิรับทราบเอง คนพวกนี้ คนบ่มีเสน่ห์ คนบ่มีหยังละ ในหั่นแหละ จั่งซั้น จนครั้งที่หนึ่ง พุทธเจ้ากับพระอนุรุทธะมา หลังจากนั้นเพิ่นก็กลับเข้าไปสู่ป่านิโครธารามของเพิ่นเองล่ะ แล้วก็เดินทางไปเมืองอื่นอีกนั่น เห็นบ่ล่ะ จนว่ากลับมารอบสอง แต่ว่าเฉพาะพระอนุรุทธะมาผู้เดียว ก็มาถามหาน้องอีก น้องก็บ่กล้าออกมาคือเก่า ก็แต่ว่าบอกให้ออกมา ให้คนอื่นไปนำเอา ตามเอา เพิ่นจั่งบอก เลยบอกบุพกรรมอันนี้แหละ ว่าเจ้านี่เฮ็ดจั่งซี้จั่งซี้ แบบนี้แบบนี้มาแล้ว เจ้ามีทรัพย์สมบัติมากเพียงใด เพิ่นสิบอกวิธีแก้ให้ แก้ ไถ่โทษไถ่บาปก็ว่าไป หรือไถ่กรรมมันนั่นแหละ แก้โดยปลายเหตุนั่นดอกอันนี้ เลยมีเครื่องทรง เครื่องแก้วแหวนเงินทองก็มีอยู่ ที่เป็นสมบัติส่วนตัวของเจ้าของมีบ่ บอกว่ามีอยู่ พวกสร้อย พวกแก้ว พวกแหวน เงินทองมีอยู่ เพิ่นก็เลยบอกให้เอาไปขายไป เอาไปขายแล้วมาสร้างศาลาไว้หลังหนึ่ง สร้างศาลาแล้ว เงินทุกบาททุกสตางค์ที่เจ้าได้มาในการสร้างนี้ ให้เจ้าไปซื้ออาหารหรือเครื่องของใช้เบิดทุกอย่างของพระนั่นแหละ แล้วก็เจ้าตัวเจ้าเอง จะต้องปัด จะต้องกวาด จะต้องถูพื้นทุกมื้อ จนกว่าว่าพุทธเจ้าสิเสด็จมา บ่ซั้นเจ้าสิเป็นคนน่ารังเกียจขยะแขยง มีกลิ่นกายเหม็นอยู่จั่งซี้ตลอด อยากเซาติก็เฮ็ดตั๊วบาดนี้เนาะ ตะกี้มันก็เป็นไม้แป้นเนาะ ถูจนว่ามันเหลื่อมพุ้นละ พวกคนรุ่นเก่าๆ คือพวกเฮานี่สิพอเห็นอยู่ดอก ถูศาลาจนเหลื่อม เหลื่อมจนมื่นพุ้นละ ถ้าเฮาเอากะโปมาตัดบักพร้าว ตัดเคิ่งมาถู ต้มเทียนถู ท่านเฮ็ดอยู่จั่งซั้น จนเหลื่อม จนเป็นเงาขึ้นได้ เพิ่นให้เฮ็ดขนาดนั้นเด้ จนเป็นเงาขึ้นได้ สามารถมองดูตัวเองเหมือนดุจดังว่ากระจกเงา นั่นแหละ พุทธเจ้าก็เสด็จมากับหมู่สงฆ์ 500 แต่ว่าขณะนั้นก็ยังบ่กล้าออกมา บัดนี้ว่าพระพุทธเจ้าก็มา พระอนุรุทธก็มากับหมู่สงฆ์ 500 ก็เลยมารับไทยทานให้ เพิ่นก็เลยให้พร ที่จริงกรรมมันนั่นสิ้นกันพอดี แต่ว่าก็ต้องอาศัยพุทธานุภาพด้วยนะ มันจั่งสิ้นกัน อาศัยตัวนี้ ก็เลยอุทิศส่วนผลทานบุญกุศลกรรมดีที่เฮ็ดน้อยๆ นี่แหละ ในชาตินี้บ่หลาย อุทิศให้ต่างๆ เจ้ากรรมนายเวรมั่งนั่นนี่มั่ง หลังจากเพิ่น อันพุทธเจ้าบอกว่า เอวังโหตุ คือเป็นไปตามที่เพิ่นขอ ตั้งจิตมุ่งมั่นสู่จุดหมาย ตั้งจิตมุ่งมั่นสู่จุดหมายว่าขอให้หายจากโรค เมื่อหายจากโรคแล้วสิขอบวช นี่คือตั้งจิตมุ่งมั่นสู่จุดหมาย คำว่าขอนี่ คนสิเข้าใจผิดว่าขอเอาให้มันได้แบบนั้นแบบนี้ คนสิเข้าใจผิดว่าพุทธเจ้าเสกดลบันดาลให้ บ่แม่น เพิ่นแนะนำให้เฮ็ด นี่ระวัง ระวังเด้ คำว่าอธิษฐานบารมี หรือตั้งจิตม่วนสู่จุดหมาย หรือคำว่าขอนี่ เฮาต้องอธิบายซ้ำอีกทีหนึ่ง บางคนสิเข้าใจ เอ้า พุทธเจ้าคือเสกดลบันดาล บ่แม่น เพิ่นบอกวิธีแก้เหตุ วิธีแก้มัน คำว่าเพิ่นให้พร คำว่า มันเป็นภาษาที่ง่าย คนเลยเข้าใจว่าให้พรแล้วสิสำเร็จนั่นแหละ เพิ่นบอกวิธีให้ เพิ่นก็ว่า กรรมอันใดที่ ขอผลทานบุญกุศลกรรมดีที่ข้าพเจ้ากระทำมาแล้วตั้งแต่อดีตจนถึงปัจจุบัน ณ ขณะนี้นี่ ขอผลกรรมบุญกุศลกรรมดีนี้จงถึงแด่ เพิ่นก็ไล่ไป ตลอดทั้งบุคคลใดที่ข้าพเจ้าได้เคยล่วงเกินมาแล้ว ทั้งมีมาในอดีตจนถึงปัจจุบันชาตินี้ ก็ท่านทั้งหลายจงได้รับส่วนบุญอันนี้แล้ว ขอท่านทั้งหลายจงมีความสุขเถิดนะ กรรมอันใดที่ท่านทั้งหลายได้กระทำแก่ข้าพเจ้า ข้าพเจ้าก็จะขออโหสิกรรมให้แก่ท่านทั้งหลาย และขอให้ท่านทั้งหลายได้โปรดอโหสิกรรมให้แก่ข้าพเจ้าด้วยเถิด พุทธเจ้ากล่าวว่า เอวังโหตุ พอตัดสินคำพระศาสดานั่นครับ โรคกลากเกลื้อนขี้ทูดอิหยังละหุดอิหยังนั่นก็หายในต่อหน้าต่อตา ร่างกายก็คือมันภูมิตะปำในโลกร่างกายนั่นแหละ พระอนุรุทธะก็เลยบอกให้เอาผ้าคลุมกายนั่นออก ให้เบิ่งผิวพรรณ ก็เลยกลับขึ้นมางามเหมือนเดิม แต่ว่าด้วยตั้งใจไว้ว่าจักบวช เข้าใจบ่ นั่นแหละ ตั้งใจว่าสิบวช หลังจากหายนั่นมาดีแล้ว ก็สวยงามแล้ว แต่มีคนมัก เข้าใจว่านี่ แต่ว่าเจตนาของเพิ่นว่าถ้าหายจากโรคนี้เพิ่นสิบวช นั่นแหละ กับเวลาบุญมันส่งผลมานำ อกุศลกรรมนี่หาย กุศลกรรมเข้าแทรก แล้วก็เลยต่อบุญกุศลที่มันเข้าแทรกมาแล้ว ให้ผลในตอนนี้แล้ว ต่อบวชกับบรรลุอรหันต์ไป จั่งว่าพวกเฮาเห็นคน บางคนหน้าตารูปร่างสวยงาม แต่ว่าปากจัด บ่มีเสน่ห์ บ่มีคนมัก บ่มีคนจีบ ทั้งๆ ไปจีบเขา เขาก็บ่เอา แนวนี้ก็มีเด้อ บ่ว่าผู้หญิง บ่ว่าผู้ชาย เหมือนกัน ได้รูปร่างหน้าตาดี แต่ว่าคันปากจัด จั่งซี้ก็มี ได้รูปร่างหน้าตาดี แต่ว่าบ่มีเสน่ห์ บ่มีคนนิยมชมชอบ เลยเอิ้นว่าคนเป็นเบิดบุญอย่างหนึ่ง คำว่าเบิดบุญบ่แม่นตายเด้ ตายก็ตายต่างหาก เบิดอายุ แต่อย่างหนึ่ง เรื่องพวกนี้เป็นเรื่องละเอียดอยู่ เฮาบ่เว้าลวกๆ อยากว่า บ่ได้เว้าข้ามขั้นตอนอิหยัง เว้าเรื่องละเอียด จนกว่าว่าอกุศลกรรมมันหายไป จั่งสิเริ่มมีเสน่ห์ จั่งสิเริ่มมีคนนิยมชมชอบ แต่ว่าก็ต้องอาศัยการทำกุศลกรรม คนฟังธรรมเท่านั้นจึงจะแก้ไขได้ พวกนี้แก้ตัวเองได้ ถ้าคนบ่ฟังธรรมบ่มีทางแก้ มีแต่สิหนักหนาไปเรื่อย บางคนกิจการค้าขาย ที่แรกขายดีอยู่ อยากขาย อยากขาย จนว่าขายดี ขายไปขายมาบ่มีเวลาพักผ่อน ด่าลูกค้าก็มี เหมือนกับตัวเองวิเศษวิโสเลยก็มีเด้ นั่นแหละ มันก็เริ่มเสื่อม เริ่มคลายออก เพราะว่าปากร้าย ปากร้ายมาจากใจร้าย จั่งซั้นตั๊ว ด่าไปด่ามา เขาก็เริ่มซุบซิบซุบซิบ เขาก็เริ่มว่านั่นนี่ นั่นแหละ กิจการก็เริ่มเสื่อมโทรมลงเด้ ปากร้าย คิดว่าคือสิวิเศษหลายอันของเจ้าของนี่ ตอนไปเริ่มขายใหม่ๆ เหมือนนักร้องนักแสดงเด้อ คนขายของก็ดี ตอนเป็นนักร้องนักแสดงเริ่มต้นใหม่ๆ ให้คนนิยมชม เว้ากับเบิดทุกคน เล่นนำเด็กๆ เด็กน้อย ผู้นั้นผู้นี้ เขาเว้าแนวใดก็ แต่ลิเกก็ซ่าง หรือคนขายของก็ตาม ที่กิจการเป็นของเจ้าของเองส่วนตัวนะ เริ่มตำหนิผู้นั้น เริ่มตำหนิผู้นี้เด้ บางคนก็เริ่มถอยออก ถอยออก เพราะว่าบ่มีการฟังธรรม เพราะว่าบ่มีการทำบุญ เพราะว่าบ่มีการ กุศลมันหายไป บุญกุศลมันหายไป เลยเอิ้นว่าคนเป็นเบิดบุญ เอิ้นใส่ไผเขาก็บ่อยากซื้อ ต่อมาก็ทำเลวทรามพวกนักร้องนักแสดง ไปติดยา ไปติดโรค หรือปากร้าย ดูถูกคนเด้ ตอนแรกก่อนคนสิบ่ทันนิยมเนี่ย เขาเว้าแนวใดก็ซ่าง เขาเว้าแนวใดก็ตาม ก็ดีเบิด โอ้ พยายามอธิบายอันนั้นนี่ เพื่อสิผูกมิตรสัมพันธ์ แต่ว่าดังเด่นขึ้นมาแล้วเป็นประทัวพวกนี้ ลืมโต ภาษาโลกว่าลืมโต ภาษาธรรมว่าคนเป็นเบิดบุญ บ่มีความเคารพนับถือ เอาไปมาเขาก็ซังเลย มึงสิร้องเพลงม่วนปานใด เพลงมันบ่ได้แล้วคาบข้าวย้อนเด้ แม่นบ่ล่ะ ถ้าบ่ได้ฟังเพลงเขาก็บ่ได้ตายเด้ เขาก็เลยซัง ร้องเอาไปเอามา แล้วก็ตลาดร้านค้า หรือบริษัทที่ตัวเองออกเทปออกสื่ออยู่ เป็นที่น่ารังเกียจ เขาก็ขับออก ตกแล้วตกไปเลยเด้บัดนี้ ติดยาไปเลย ไร้บ้านไปเลย ป่วยไปเลย นั่นแหละ ติดยาไปเลย เห็นบ่ ส่วนมากก็ไปทางติดยาไปเลย แล้วก็ป่วยไป แล้วก็หลายอย่างนะ แล้วเพราะว่าบ่มีบุญกุศลเข้ามาเป็นเครื่องประกอบเด้อ ทีแรกเขาเว้าจั่งใดก็ยิ้มแย้มใส่เขาอยู่ อดได้อยู่ ตอนบ่ทันดังคัก คนบ่ทันนิยม จักก็ล่ะ พอแต่คนนิยมเขาคักๆ แล้วเอาละมันน่ะ เย่อหยิ่งจองหอง ฟ้องผู้นั้นฟ้องผู้นี้ ดูถูก ว่ามีคนฟังเพลงหลาย มีคนเชื่อหลาย นั่นแหล้ว เฮ็ดจั่งใดก็ซ่าง เข้าใจว่าเจ้าของยังเป็นที่นิยม หรือเข้าใจว่าคนอื่นที่นิยมสิปกป้องเจ้าของได้ บ่แม่นเด้อ สิบอกให้ พวกดารานักร้องทั้งหลาย อย่าลืมโต ต้องเอาธรรมะ ต้องสร้างทาน ต้องรักษาศีล ต้องฟังธรรม ต้องภาวนาเด้ เป็นเครื่องปกรักษาไว้ นักร้องนักแสดงทั้งเบิดที่บ่ ถ้าบั้นปลายชีวิตบ่มีศีลธรรมเข้าไปเป็น ตกนรกเบิด ตกนรกเบิด นั่นแหละ บ่แม่นเฮาแต่สิเอาในตำรามาเว้าเด้ เฮาก็ฮู้เอาเองเป็นอยู่แหม พุ้นเต้นอยู่ว่าซั่น แผ่นเหล็กแดง ไฟหมุนลุ่นๆๆๆ ตัดหัวเด้นั่น อันไฟหมุนลุ่นๆ ตัดแล้วแต่มึงสิตัดหม่องใด บ่เต้นก็บ่ได้ เพราะตีนมันฮ้อน เป็นแผ่นเหล็กแดงทั้งแผ่น จั่งซั่นแหละ ตัวสิเบิดตัวนั้น เฮ็ดให้คนหลงเว้ย ผู้อื่นก็หลงเจ้าของพอแล้ว เจ้าของก็หลงเจ้าของไปอีก หนักกว่าเก่าอีกสองเท่า นั่นแหละ พวกนักร้องนักแสดงหนังทั้งหลายจั่งซี้ ล้อเลียนพระ เอาพระไปเฮ็ดเป็นตลกขบขันเฮฮา หรือบางทีมันบ่แม่นแค่ล้อเลียนในลักษณะว่าเฮ็ดเป็นเรื่องตลกขบขันเฮฮา บางทีเป็นการด้อยค่าก็มีเด้ เอาไปด้อยค่า หนังเรื่องอาบัติจั่งซี้ เธอหน้า จั่งซี้เก่งเท่าใด ผู้แสดง ทั้งคู่แสดงทั้งผู้แต่งบท ชิบหายเบิดนะ นั่นแหละ แต่ว่ากลับใจเด้ ต้องกลับใจ กลับใจฟังธรรม แล้วก็มาฝึกอานาปานสตินั่นแหละ บ่แม่นฝึกอยู่นี่ดอก ฝึกอยู่ไสก็คือลาวฝึกเถอะ เหมือนกันทั้งนั้นนะ จั่งว่า บักลำเพิ่นเนี่ย มึงกำลังอยู่ในนรกเด้ ผู้ใดฟังเฮา เฮาก็บอก ว่าสิลำเพิ่น บ่ว่าสิแม็กกี้ บ่ว่าบักหนึ่งหยังกันนทัดนเทิดหมู่นั่นแหละ สูอย่าไปหลงตัวเองเด้ สูอย่าเข้าใจว่าคนอื่นสิปกป้องสูได้เด้ บ่มีผู้ใดปกป้องสูได้เด้ แต่อีหยังแน่ดอก จื่อเขาบ่ได้ดอก ขอรอแค่แลดอก จื่อเขาได้แต่ผู้ชายล่ะ เพราะผู้หญิงเขาบ่มัก เขามักผู้ชาย มักให้มันมาบวช นั่นแหละ เวลาก่อนที่สูสินอนน่ะ สูตั้งเจตนาในการรักษาศีลเอาไว้ ข้าพเจ้าขอตั้งจิตเจตนาในการรักษาศีลห้าตั้งแต่บัดนี้เป็นต้นไป สูนอนยามมื้อเว็น สูก็รักษายามมื้อเว็น สูนอนกลางคืน สูก็รักษากลางคืนนั่นแหละ ตั้งจิตเจตนาเอาตอนกลางคืนนั่นแหละ ในช่วงนอนหลับไปนั่นน่ะ มันก็เป็นขึ้นมาเองในศีลดอก คนมีศีลเท่านั้นเด้ จั่งสิไปสวรรค์ จั่งสิเกิดเป็นมนุษย์ได้อีกทีหนึ่ง นั่นแหละ อันนี้เป็นเจตนาพร้อม ภาวนาพร้อม ฟังธรรมพร้อม นั่นแหละ จั่งว่า ถ้า เด่นดังแล้ว อย่าไปสูนเขาเด้ สูหาเงินนำการหลอกลวงเขา เข้าใจบ่ล่ะ อย่าไปโมโหให้เขา เขาหาเงินมาให้สู สูจะหลงเจ้าของ เข้าใจบ่ล่ะ ชนะกับหมา มันมีศักดิ์ศรีแท้วะ ชนะกับคนเมา มันมีศักดิ์ศรีแท้วะ เจ้าของก็เมาพอแฮงแล้ว ยังสิไปเมากับเขาอีกเนาะ อย่างเช่น เขาสิด่าก็ด่าไปเรื่องของเขา เบิ่งเฮา ร้องเพลงบ่ถูกใจเขา หรืออิหยังบ่ถูกใจเขา เบิ่งเฮา เพราะว่าเฮาหาเงินกับเขา คนขายของคือกัน ลองเบิ่ง บ่มีผู้ซื้อเบิ่งแหม มึงไปขายให้ไผ นั่นแหละ บอกทั้งสองฝ่าย นั่นก็ขายเสียงขายหน้าตา แม่นบ่ล่ะ นักร้องนักแสดงหรือพวกขายของ พวกขายของเกี่ยวกับขายของนั่นแหละ ขายหยังก็ซ่าง กับข้าวกับน้ำ ของเล่น ของอยู่ของกินหยังก็ว่าไป ถ้าบ่มีคนซื้อ สิไปขายให้ไผ มันก็เจ๊งกันตั๊ว นักร้องนักแสดงก็เหมือนกัน ถ้าบ่มีคนนิยมชมชอบ เขาก็บ่จ้าง เขาก็บ่มาเบิ่ง บริษัทก็ไล่ออก เท่านั้นเด้ อย่าคิดเด้ว่าคนอื่นจะทำแทนเราไม่ได้ งานทางโลกนั้นมันบ่อึดคนเฮ็ดเด้ เนาะ บ่ต้องเข้าใจว่าผู้อื่นสิเฮ็ดไม่ได้เหมือนเรา จะทำไม่ได้เหมือนเรา บ่แม่น ดีกว่าเราซะด้วยซ้ำไป นั่นแหละ หลายคนที่ทำงานแล้วเย่อหยิ่งว่าเจ้าของทำงานเก่ง อยากให้เจ้านายง้อ หรืออยากให้หมู่ง้อ หมู่ลง จั่งซั้นจั่งซี้ หลายอย่างเด้ ถ้าเพื่อนร่วมงานบ่พอใจก็ระวังดีๆ คือกัน เก่งปานใดก็ซ่าง เข้าหมู่เข้าพวกบ่ได้ ก็เดินงานไปบ่ได้ นั่น เพราะงานก็ต้องอาศัยสามัคคี พวกนักร้องนักแสดง คนขายของเด้อ เว้าตีรวมใส่กันเลย แต่เด่นดังแล้วจะคิดว่าสิคนมานิยมชมชอบเข้าข้าง เขาก็เข้าข้างตั้งแต่ปากนั่นเด้ เขาก็เข้าข้างตั้งแต่อันความคิดเห็นซะเด้ คอมเมนต์บ่ คอมเมนต์แสดงความคิดเห็นหนึ่งเด้น่ะ สิเขาแล่นมาปกป้องเจ้าของ บ่ปกป้องเด้ นั่นแหละ ติดยามาแล้วสิเขาออกยาให้มันก็ออกบ่ได้ เมาตัวเอง หรือเมาชื่อเสียง จั่งซี้ จะไปเมาได้ชื่อเสียง เขาว่าคนนั้นคนนี้ก็ปล่อยเขา มันยังมีบอดี้การ์ดอยู่ดอกเนาะ เขาสิมาตีเลย จั่งซั้นแหละ อย่าหลงตนเอง ตนเองทำลายตนเอง ตนเองสร้างตัวเอง แล้วตัวเองก็ทำลายตัวเอง พวกเฮาเบิ่งผลสรุปโลด รุ่นเก่าๆ มา ดารา นักแสดง บางคนก็บ่มีบ้านสิอยู่ ป่วยติดเตียง ขายของเก่าที่เคยมีจนเบิด เบิ่งดูหมู่พวกญาติสนิทเป็นไง หรือแฟนเพลง แฟนเพจ แฟนดารา อันนั้นจั่งซี้ เขาเบิ่งบ่ล่ะ บ่ เพราะว่าตัวเองเป็นที่น่ารังเกียจของตัวเอง จึงเรียกว่าพวกนี้เป็นคนเป็นเบิดบุญ บ่มีความสงบภายในใจเจ้าของ เมื่อคำว่าบุญเป็นเหตุแห่งความปัญญา เป็นเหตุแห่งความรอบรู้ เป็นเหตุแห่งรอบรู้ในสิ่งทั้งหลายทั้งปวง ท่านว่านี่ควร นี่ไม่ควร อันนี้ผิด อันนี้ถูก อันนี้ประโยชน์ อันนี้โทษ นี่ตั้งหลักคำว่าบุญนี่เป็นที่มาแห่งความรู้แจ้ง เรื่องปัญญา นั่นแหละ บ่ได้เว้าปัญญาทางโลกเด้ ปัญญาทางธรรมเด้นี่ ทางความจริงของชีวิตจริงของสัตว์ สรรพสัตว์ทั้งหลาย ปัญญาโดยทางธรรมอันนี้ ตามคน ส่วนปัญญาทางโลกคิดเอา แล้วก็สรุปหาผิดถูกร้ายดี แล้วก็หาคนผิดกับหาคนถูก กำไรกับขาดทุน คิดเอา แต่ว่าอันนี้มันสิมีเครื่องหนุนลึกลับอยู่ใน มีใจ ควรตริตรองก่อนสิตัดสินใจพูดหรือทำสิ่งใดสิ่งหนึ่งนะ ธรรมะที่สั่งสมไว้สิมาเตือน เตือนคือสิ่งที่เอาสะสมไว้ล่ะ ควรหรือบ่ควร นั่นแหละ พวกเฮาเบิ่งโลดเด้อ ดารารุ่นเก่าๆ นะ รุ่นเก่าๆ นั่น ป่วย ไร้บ้าน ตาย หลายอย่างนั่นแหละ แล้วก็เป็นหนี้สารพัด มันหลงเจ้าของเนาะ หลงเจ้าของ ว่าคนอื่นสิหลง ตัวเอง เหมือนตัวเองหลงตัวเอง จั่งซั้นแหละ เยอะ นั่นแหละ ถ้าสิเว้า ตายตอนที่เขาบ่ทันได้กลับใจ นรกเบิด ดารานักร้องนะ ถ้าอันนี้ยังเว้นไว้ว่า บั้นท้ายของชีวิตกลับใจมาฝึกหัดปฏิบัติธรรม ตายโดยการฟังธรรมและลมหายใจพร้อม ไปทางดี อันนี้ คือคนบางคน ให้เว้าตัวอย่างอีกอันหนึ่ง มานั่งฟังธรรมแล้วก็ตายในขณะฟังธรรมก็มีเด้ นั่นแหละ ถ้ามีทุนแหน่ โดยการฝึกลมหายใจ ทรงฌานโดยลมหายใจมั่ง กับการเกิดความเข้าใจอย่างลึกซึ้งเข้าไปอีก คนฟังธรรมก่อนตายนะ ถ้าเว้าอย่างต่ำก็ว่าสวรรค์นั่นแหละ ถ้ามีอานาปานสติไปพร้อมนั่นนี่ไปพร้อม เดี๋ยวเกิดการใคร่ครวญไปนำ อาจจะได้อรหันต์ไปเลยในขณะสิ้นใจ ถ้าบ่ได้ก็อนาคามีก็มี นั่นแหละ เว้นไว้แต่อนันตริยกรรม กรรมอย่างอื่นสามารถพ้นขึ้นมาได้เบิด จั่งว่าพวกเฮาน่ะมีโอกาสแล้ว สั่งสมซะ ภาษาเกิดมาหากินซ้ำตายหั่นล่ะ ทุกอย่างเป็นแค่อาชีพเพื่อเลี้ยงชีพ อาชีพนักร้องนักแสดง อาชีพครู อาชีพทหาร อาชีพตำรวจ อาชีพนักการเมือง อาชีพนั้นอาชีพนี้ก็ว่าไป อาชีพทั้งหลายเป็นเครื่องเลี้ยงชีพซื่อๆ เด้อ ยิ่งนักร้องนักแสดงนี่หังมินเม เฒ่ามาเขาบ่จ้างสูดอก ถ้าสูบ่หาอย่างอื่นเป็นทุนเอาไว้ ขายหน้าตากับเสียง นักร้องนักแสดง แม่นบ่ล่ะ เขาบ่เอาผู้เฒ่าไปเต้นเด้ เนาะ เสียงเฒ่าๆ มันบ่ได้เต็มกำลังมันเด้ จั่งซั้นแหละ ทุกอาชีพเป็นแค่เครื่องเลี้ยงชีพเด้อ เลี้ยงชีพ หากินเพียงแค่รอวันตาย นั่นนะ จั่งว่าพวกเฮามีโอกาสแล้ว ฝึกหัดปฏิบัติ เร่งขวนขวายใส่ตน การทำงานกับการปฏิบัติธรรมมันควบคู่ตีกันได้ ตีคู่กันได้ บ่แม่นว่าเฮาสิมาปฏิบัติอยู่เต็มที่จั่งซี้ อยากมีอยู่มีกิน อยากร่ำอยากรวย อยากปลดหนี้ปลดสินก็อยากเป็นอยู่ อยากมีอยู่ อยากปฏิบัติธรรมก็อยากอยู่ นั่นแหละ มาฝึก หลายๆ คนที่ครอบครัวเขาล้มละลายนะ บางคนก็กิจการเจ๊ง บ่ทันถึงขั้นล้มละลายว่าเบิดที่ดินที่ดอนก็ แต่ว่าเจ๊ง มาอาศัยอยู่ในวัดนี่แหละ พากันอยู่ในวัด อาศัยได้ยินได้ฟังธรรม อีกอย่างหนึ่ง การได้ยินได้ฟังธรรมเป็นเหตุแห่งการเปรียบเทียบกับชีวิตที่ผ่านมา ว่าตัวเองสุรุ่ยสุร่ายเอง ว่าตัวเองเป็นคนบ่มีสติ เป็นคนใจฮ้อน เนี่ย หลงตนเองไปเองก็มี เลยพากิจการเจ๊งเบิดทุนนะ มาอยู่แล้วก็ บัดนี้ในการฟังธรรม ในการมาเฮ็ด อีกอย่างหนึ่งก็คือ มาสร้างกุศลผลบุญในวัด แล้วก็ เอา แนวบ่เคยเฮ็ดก็ได้เฮ็ดบัดนี้ ไปเฮ็ดงานก่อสร้างนำพ่อใหญ่นายนำหมู่ ไปเฮ็ดนั่นไปเฮ็ดนี่ไปตั๊วบัดนี้ นั่นแหละ บุญอันเกิดจากการให้ทานกำลังของตัวเอง แล้วก็ได้ฟังธรรมพร้อม สติปัญญามันก็เกิด เมื่อมันมีทุนโดยบุญ โดยสติปัญญามันเกิดแล้ว มันก็เลยคิดต่างๆ ในการทำมาหากินออก แต่ตะกี้มันคิดบ่ออกเด้ มันหลงเจ้าของ มันหลงว่าตัวเอง ถ้าสมมุติว่าคนขายของก็ของกูดีกว่าหมู่ กูบ่ขายมันก็ได้เด้ จั่งซี้นะ หลายแบบอยู่เด้พวกนี้ อ่านเอาผู้ใดเป็นแนวใดเจอแนวใดก็คิดใส่เจ้าของ นั่นแหละ เมื่อเริ่มมีสติระลึกรู้ อันไหนควร อันไหนบ่ควร กลับออกไปค้าขายใหม่ เลยระมัดระวังตัวเองได้เยอะ ประกอบกับการปฏิบัติธรรม คือฟังธรรมไปพร้อม ฟังธรรมไป องค์นั้นองค์นี้ ฟังไป ได้ข้อคิดหลายอันหลายอย่าง ไว้ถ้าระงับดับอารมณ์ ความวู่วาม ความเห็นแก่ตัวของตัวเอง ความหลงตัวเอง พวกนี้ กิจการงานก็ค่อยเริ่มดีขึ้นนะ จนถึงร่ำรวยก็มีแหละ จั่งว่า ที่มาค้าง 3 เดือนก็มี ค้าง 4 เดือนก็มี นั่นแหละ มันมีหลายๆ อย่างอยู่ดอก ก็เลยว่ามาเพิ่มพลังบุญ เพิ่มกำลัง เฮาบ่เคยทำอิหยังเพื่อผู้อื่น บ่เคยซ่อยเหลือคนโดยบ่หวังสิ่งใดตอบแทน บ่เคยมี ที่นี่นี่ เฮาบ่ฮู้ดอกว่าเฮาได้บุญแบบใด ได้สร้างกุฏิวิหาร แม่นหลายอย่างที่เฮาได้ประสบพบกับอารมณ์ แม่นอยู่ในนี่ ในวัดก็ตาม กับบุคคลที่คบกันก็ตาม แต่ว่าส่วนมากเป็นกัลยาณมิตรซะมากกว่านะ ถ้าคนบ่ คือการฟังธรรมมันก็ได้ข้อคิดข้อเทียบอยู่แล้ว ก็เลยว่า แต่ละคน แต่พวกเจ้าเกิดมาเนี่ย เคยให้ทานโดยบ่ขอบ่ เคยใช้กำลังตนเอง เพื่อจะทำประโยชน์อันเป็นสาธารณกุศลบ่ ไม่หวังสิ่งใดตอบแทน มีบ่ นี่มันก็คิดได้แต่บัดนี้ ก็ค่อยเฮ็ดไป เลยเกิดสติ เกิดปัญญาขึ้น ในการระลึกรู้ต่างๆ นานาสารพัด จั่งออกไปค้าขาย จั่งออกไปทำกิจการงานอย่างอื่น ก็เลยตั้งตัวเองได้ อย่าหลงเจ้าของเด้อ ไผก็ดี ส่วนมากก็หลงตัวเองนั่นแหละ เข้าใจว่าเจ้าของมีชื่อเสียงแล้ว คนที่นิยมชมชอบตัวเอง เห็นด้วยกับตนเองบางอย่าง บาดผิดพลาดติดยาเสพติดมาแล้ว บาดผิดพลาดเข้าคุกมาแล้ว หรือบางคนก็เกิดอุบัติเหตุ ป่วยติดเตียงไปเลย เหลือเสียแขนเสียขาไปเลย จำต้องขายของเก่านั่นล่ะเบิด บัดนี้เบิดตัว บางคนก็กินยา เห็นบ่ เสียสติไปเลย เยอะแยะ มันก็คิดได้มาสายไปแล้วเด้บัดนี้ นั่นแหล้ว คิดได้ก็เฮ็ดหยังบ่ได้แล้ว หลายคน แต่ละบางคนที่เขาคิดได้ก็มีอยู่บัดนี้ นั่นแหละ ต้องเลิกพวกนั้น คิดได้ก็มีอยู่ พูดถึงว่าคนที่คิดบ่ได้ คนที่บ่กลับใจใหม่ คนที่บ่เริ่มต้นใหม่โดยทางธรรมนะ ลงนรกเบิด แต่คนพวกคิดได้แล้วเนี่ย เริ่มต้นใหม่ ฝึกหัดปฏิบัติธรรม เห็นโทษนะ เห็นโทษต่างๆ นานาในความหลงตนเอง หลงว่าผู้อื่นสินิยมชมชอบตัวเอง หลงว่าเป็นหยังขึ้นกะซ่าง แฟนเพลง แฟนเพจ แฟนอิหยังกะซ่างเถอะ ที่เขานิยมชมชอบตัวเอง สิหุ้มมาซอยกูดอก บ่มีทาง อ้ายน้องกันแท้ๆ ที่มียศถาบรรดาศักดิ์เป็นตำแหน่งตำรวจ เขาก็บ่กล้ามาประกันเอาดอก เขาก็ย้านเขาเสีย รู้จักบ่ล่ะ กับหลายๆ คนที่อ้างว่าหมู่กูเป็นตำรวจ บ่เป็นหยัง บ่ต้องย้าน เชิญเถอะนะ ญาติกูเป็นตำรวจผู้นั้น ลุงกู ปู่ป้าอาอาวกู หมู่กู เป็นอันนั้นเป็นอันนี้ บ่มีทางเขาสิมาซอย เขาก็หาอยู่หากินเห็นแก่โตของเขาคือกัน กับมันก็เป็นไปตามความเป็นผิดเป็นถูกความเด้ ก็บ่แม่นว่าคนผิดสิให้เป็นคนถูกได้นะ เขาก็หามีความจริงอยู่นะ เขาก็บ่เอาตัวเองมาเสี่ยงใส่ดอก เขาก็มีลูก มีผัว มีเมีย นั่นแหละ อย่าหลงเจ้าของ ไผก็ดี ว่าเตือน สุดท้ายแล้วพวกเฮาก็เดินทางเข้าสู่ความป่วย และตายเนาะ มันสิรวยปานใดเดี๋ยวนี้ บ่กล้ากินทองคำเป็นอาหารดอก บ่กล้ากินเพชรเป็นของอันเล่นดอก แม่นบ่ซั่น ของเล่นของว่าง เอาเพชรมากินบัก อาหารเป็นทองคำเป็นปกติจั่งซี้บัก หั้นแหล้ว กินข้าวอิ่มเท่ากันกับเฮานั่นแหละ มันบ่ได้กินได้ทีละสองรถ 10 ล้อดอก อิ่มเท่ากัน หยังก็ดี หั้นแหละ จั่งว่า เฮาบ่เคยงึด บ่งึดผู้ใด อันถ้าสิว่าเก่งแบบนั้นแบบนั้น งึดแต่ผู้ใดเพิ่นคือเป็นอรหันต์ได้นะ นี่น่าอัศจรรย์ตัวนี้ต่างหาก เฮ็ดจั่งใดเพิ่นคือมาปล่อยวาง เฮ็ดจั่งใดเพิ่นคือเฮ็ดได้นี่ เดี๋ยวนี้เด้ ตัวเฮาสะอื้นสะออนแฮง อันรวยมึงรวยเถอะ รวยไปตายนั่นล่ะ มึงสิสร้างยานอวกาศไปดาวยูเรนัส เน็ปจูน หยังก็สร้างไปเถอะ มึงก็ลงมาตายโลกนี่แหละ มึงก็ตายเป็นดินคือกันนั่นแหละ สร้างไปโลด มึงบ่จักส่ำกูดอก กูจักหลายดาวกว่ามึงพุ้น กูบ่สะออนดาวใดก็เลย นั่นแหละ แต่มนุษย์ต่างดาวจั่งว่าทันเคยเห็นอยู่เนาะ เฮาเห็นมนุษย์ต่างโลกพอแฮงเลย ก็ยังบ่ได้สะออน นั่นแหละ จั่งว่าเว้าบ่ให้ไปหลงใหลซื่อๆ แต่ละคน มนุษย์ต่างโลกงาม งามงาม มีแต่ผู้งามๆ บ่มีผู้ขี้ร้ายเด้ มันจะไปทางเสมอกันนั่นนะ โลกมนุษย์เฮายังว่า นี่ มีผู้งาม มีผู้ขี้ร้ายเด้ อันของเขา บัก มันจะคล้ายคลึงกันไปเบิด งามนะ เว้างาม งามโดยทั่วไป บ่มีผู้ขี้ร้ายปานใด ว่าขี้ร้ายบ่มีดอกเว้ย คือโดยทางงามนั่นแหละ ของเฮานั่น โอ้ย หน้าเปรตๆ อยู่ก็มีดังหักๆ สิศพเป็นเปิด เป็นเปิ้น เป็นบักใหญ่แหล่เป็นเปรต ปากคืออีปิงนี่ก็มีเนาะ ตุ่มขี้วันบักใหญ่ก็มี ตาตี้ๆ ก็มี กึ่งๆ ก็มี โขงโหยงอยู่ก็มี หายเอดเหดอยู่ก็มี แต่ละหุ่น โอ้ย หน้าท้องอุดโหดอยู่ก็มี แต่ว่าเรื่องขี้ร้ายบ่ต้องห่วงเนาะ ที่อีแต้วได้ปากมันสิศพมันนะ ริมฝีปากดังกับปิงข้าวนะ โอ้ย ข้อก็เป็นเนียงๆ กวนไก่งวง คือไก่งวงเนาะ ตึก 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 ไก่งวงมันตึกตึกได้ แต่ผมเคยรู้จักว่า คือมึงนั่นแหละ หลายอย่างเนาะ นี่ถึงว่ามันเป็นไปตามหยังเอา ก็เป็นไปตามกุศลกรรมของเจ้าของเองนั่นแหละ ถ้าเกิดมามีร่างกายครบ 32 ก็เพราะกุศลกรรมเฮ็ดมาดี แต่ตื่มเข้าไปมีรูปร่างหน้าตาดี เกิดในตระกูลที่ร่ำรวย ก็เพราะว่าได้เคยทำร่วมกันจั่งซี้ก็เป็นไป แต่ที่สิดีก็ต้องเป็นคนที่มีบุญกุศลเข้าไปภายในจิต อันเป็นทุนสำรองไว้ที่แรกเริ่มต้น แล้วมันก็ต่อบุญของมันไปเลย คือพระมหากัสสปะ คือพระนางภัททกาปิราณีจั่งซี้ บ่แม่นคนขี้ร้ายเด้ ทั้งสองพระองค์อันนี้ เขาเจ้ามีแต่ผู้รวยๆ มีสมบัติผู้ละ 80 โกฏิ เอามารวมกันแล้ว พ่อกับแม่ให้แต่งงานกัน แต่งอยู่กูหั้นบ่นอนนำกัน นั่นแหละนะ คนเอากันแต่งงานกัน บ่นอนนำกันก็มีผู้เดียวคู่นี้แหละ แล้วก็เป็นมาหลายชาติพร้อมเด้ พวกเฮาบ่ได้แต่งแล้ว กูฟาดแม่งซะก่อนแล้วกูนี่เนาะ เอาซะก่อนเด้กู แต่งหรือบ่แต่งก็ซ่างมัน กูไปเอาผู้ใหม่ก็ได้ เนาะ ตัดสิน เจ้าบ่แม่นคนเจ้าชู้ดอก เจ้าเป็นคนฮักเดียวใจเดียว โอ้ บ่แม่น ฮักเดียวอยู่แต่ว่าใจบ่เดียวดอก เนาะ ความคิดนี่มันบ่มีผู้ใดเบิ่งกันได้เด้ นอกจากข้อย ข้อยเบิ่งได้อยู่เด้ เจ้าตั๋วข้อยบ่ได้เด้ กันแล้ว จั่งว่าทุกสิ่งทุกอย่างที่พวกเฮามาได้ มีมื้อนี้ได้ก็เพราะว่าพวกเฮาบ่แม่นว่าหากะมาเฮ็ด หากะบำเพ็ญดอก คือว่าต่อมันจบโลด บ่ต้องไปอิหยังกับมันมากดอก สังสารวัฏนี่มันยาวไกล บ่เข้าใจอีกเด้ คำว่าสังสารวัฏ บ่เข้าใจ แนวที่เข้าใจง่ายก็อยู่กับลมหายใจ อยู่กับความรู้สึกในโตโลด ผู้ใดก็มีลมหายใจ ลมหายใจมันเป็นของกลางอยู่แล้ว ผู้ใดก็มีหูดังเอา ตั้งแต่คนดังวีก คือไอ้เกียร์ดังวีก มันก็ยังมีหูดัง ถึงมันจะเกิดมาขี้ร้ายเพียงใด มันก็หายใจอยู่เด้ เนาะ เกียร์ดังวีก จักมันสิว่าจั่งใด เกียร์ดังวีก ใจมันงามเด้ล่ะ เนาะ บ่งามแต่พ่อมันนั่นแหละ ปู่ศรี นี่ นะ ทุกสิ่งทุกอย่างเกิดขึ้นจากใจเด้อ สะสมเข้าทางใน เมื่อเต็มที่ของมันเองมันไปดอก แต่ตอนนี้พวกเฮาพยายามทรงฌาน เจริญฌาน สั่งสม เอาเถอะ สอนซุมื้อละ เว้าแต่แนวเก่าหลาย แต่ว่าก็เว้าอันเก่านี่แหละ บ่เว้าอันใหม่ดอก ทุกคนมีสิทธิ์พ้นได้เบิดทุกคนเลย คำว่าทำให้บ่อย ทำให้มาก คนที่เฮ็ดเป็นแล้วนี่ ก็สิสลอดแสลดออกไปหาทางอื่นทางนอกเฮ็ดหยัง ก็อันเดียวกันเก่านี่ แม่นพระพุทธเจ้าเฮาเพิ่นก็รองรับและรับรอง ซึ่งอานาปานสตินี่นะ เป็นหนทางอันเอกเลย เอสะ มัคโค วิสุทธิยา นี่ เป็นหนทางอันเอก นอกนั้นมันยังอ้อมอยู่เด้ 40 อย่างมันยังอ้อม เป็นเครื่องข่มจิตข่มใจ ดีบ่ดีมันหลงไปทางใหม่ ในฤทธิ์ในเดช ในแสงสีเสียง ในของนอกๆ ภพภูมิต่างๆ ไปพุ้นเด้ อันนี้เพิ่นให้เน้นย้ำเข้าไปเลย อยู่กับลมหายใจ อานิสงส์เฮาก็เว้าอยู่เรื่อยๆ อยู่แล้ว อานิสงส์ของอานาปานสติ บุคคลผู้ทำให้บ่อย นี่รู้ลมหายใจเข้าออก มีอาการปีติเกิดขึ้นพร้อม นี่มันเป็นหลักการ ถ้าจะว่าหลักการทำให้บ่อย ทำให้มาก ทำให้ชิน ทำให้เป็นดุจดังญาณในอานาปานสติ บุคคลผู้เช่นนั้นพึงได้อรหันตผลในขณะที่ยังมีชีวิตอยู่ ถึงกระนั้นเมื่อเขาไม่ได้อรหันตผลในขณะที่มีชีวิตอยู่ เขาจักได้อรหันตผลในขณะที่สิ้นใจ สิ้นชีวิต ตายพอดี ได้พร้อมกันกับตายนี่ ใช่เพียงแต่เท่านั้น ถึงเขาจะไม่ได้อรหันตผลในขณะที่เขาสิ้นใจ เขาพึงได้เข้าสู่อนาคามี อันนี้เว้าหลักการมัน นอกนั้นหนังสือ แต่ถึงกระนั้นอีก พุ้นนะ ใช่เพียงแต่เท่านั้น ถ้าเขาจะไม่เข้าสู่อนาคามี เขาพึงเข้าสู่พรหมโลกชั้นขั้นใดขั้นหนึ่ง รู้นะ สามารถพึงต่อในสู่พรหมโลกได้อีก นั่นแหล้ว คนที่ฝึกอันจังซี่ได้ อานาปานสติได้ ก็ต้องมีธรรมะ ก็ต้องได้ยินได้ฟังพระสูตรต่างๆ บ่ว่าสิเป็นอทิฏฐปริยายสูตร บ่ว่าสิเป็นอนัตตลักขณสูตร หรือธรรมจักรกัปปวัตตนสูตร เข้าใจรู้เรื่อง ต่อไปสู่ปฏิจจสมุปบาท ได้อนาคาหรือสกิทาคา หรือโสดาบันก็มีอยู่ในนี่อยู่เด้ เพียงแต่ว่าเว้าเอาเฉพาะที่มันมีในบันทึกซื่อๆ แต่ประสบการณ์จริงในการปฏิบัติจริงๆ ของคนฝึกอานาปานสติ มันบ่แม่นแค่ว่าจะรู้ลมหายใจเข้าและรู้ลมหายใจออกแค่นั้นเด้ มันจะมีอาการปีติต่างๆ เกิดขึ้น ขนลุกขนพองสยองเกล้ามั่ง อาการโยก พรรณนาปีติ โยกสั่นสาย ดังว่านั่งอยู่ที่อ่างน้ำทะเลมั่ง ขณิกาปีติ เป็นดุจว่าปลื้มจิต อิ่มเอิบ น้ำตาไหลมั่ง โอกันติกาปีติ มีแสงสว่างเกิดขึ้น เป็นดุจดังว่าสายฟ้าแลบมั่ง แต่ความจริงมันบ่แม่นแค่สายฟ้าแลบ เหมือนเป็นไฟเขียวๆ เข้าหูดังเข้าหูดังออกก็มี ขาวนวลๆ ก็มี แสงสีทองนวลๆ ก็มี แน่ แล้วก็เห็นภาพนิมิตปรากฏการณ์ต่างๆ สภาวะต่างๆ เกิดขึ้นเยอะแยะ บางครั้งก็เป็นว่า เป็นดุจดังว่ากายลอยขึ้นก็มี นั่นปีติ ยืดขึ้น บางทีก็ นั่นแหละ หลายอย่าง นี่คือประสบการณ์ นี่คือความจริงที่ทุกคนมันเห็นอยู่แล้วนะ นั่นแหละ บัดนี้ให้เพิ่น สมมุติว่าเฮาเพียงแค่ปฐมฌาน โดยรู้ลมหายใจเข้าออก ตลอดทั้งมีอาการปีติอย่างใดอย่างหนึ่งเกิดขึ้น บัดนี้ให้เอามาตั้งไว้ เพราะว่าปีติมันหลาย มันบ่แม่นแค่ห้าอย่างที่แสดงมาเด้ ขุททกาปีติ ขนลุกขนพองสยองเกล้า ขนคิงลุก ขณิกาปีติ มีอาการอิ่มปลื้มเข้ามาจุกอกน้ำตาไหล พรรณนาปีติ ทำให้กายโยกซ้ายโยกขวาโยกหน้าโยกหลัง ดุจดังว่านั่งอยู่ในอ่างน้ำโยกนิ่มๆ โอกันติกาปีติ เป็นดุจดังว่า แสงสว่างได้เกิดขึ้น ดุจดังสายฟ้าแลบ อุพเพงคาปีติ ทำให้กายนั้นลอยขึ้น มันแม่นแค่นี้ มันหลายกว่านั้น บัดนี้เฮาเอาอาการปีติมาไว้จุดเดียว ตรงที่กลางระหว่างคิ้ว แล้วเอิ้นอุณโลม ให้เฮาจับจุดอยู่แค่นี้ เพียงแค่ปฐมฌานมันก็สามารถที่สิเห็นคำว่าอนิจจังทุกขังอนัตตาได้แล้ว เห็นความเกิดและเห็นความดับ แม้กระทั่งเห็นความเกิดดับของความคิด แม้กระทั่งเห็นความเกิดดับของภายนอก นั่นแหละ กายสังขารเฮาก็รู้ว่ามันบ่เที่ยง วจีสังขารหมายถึงคำเว้าของเฮาก็รู้ จิตตสังขารมันเกิดจากความคิดของเฮาเอง เฮาก็รู้นี่ มันจะค่อยเป็นไปของมันดอก นั่นแหละ อธิบายสองนัยยะ สองข้อคิด สองความเห็น คนที่จับจุดอุณาโลมเป็นแล้ว คำว่าวิตก วิจาร ปีติ ปีติคือเอาอุณาโลม ความรู้สึกตรงกลางคิ้ว เวลาใดขณะใดครู่ใดที่เราคิดนึกพิจารณาเรื่องใดเรื่องหนึ่ง โดยปฏิจจสมุปบาท แต่อุณาโลมเกิด เข้าใจบ่ วิตก หมายถึง โอ้ เพราะตะกี้เฮาไม่รู้ เพราะอวิชชาเป็นปัจจัยบังเกิดสังขาร สังขารเป็นปัจจัยบังเกิดวิญญาณ วิญญาณเป็นปัจจัยเกิดนามรูป นามรูปเป็นปัจจัยเกิดอายตนะ อายตนะเป็นปัจจัยเกิดผัสสะ ผัสสะเป็นปัจจัยเกิดเวทนา เวทนาเป็นปัจจัยเกิดตัณหา ตัณหาเป็นปัจจัยอุปาทาน อุปาทานเป็นปัจจัยเกิดภพ ภพเป็นปัจจัยเกิดชาติ ชรา มรณะ โสกะ ปริเทวะ ทุกขโทมนัสต่างๆ ทั้งหลายเหล่านี้ย่อมอาศัยบังเกิดซึ่งกันและกัน เพราะจิตเป็นผู้คิด ผู้นึก ผู้ปรุง ผู้แต่ง คิดดีมั่ง จึงเรียกว่าปุญญาภิสังขาร คิดไม่ดีมั่ง เป็นอปุญญาภิสังขาร และความเข้าใจผิดคิดว่าเรียกชื่อว่าเนยชาภิสังขาร เนี่ย เฮาก็พิจารณาใคร่ครวญไป ใคร่ครวญไป แต่ว่ามีอุณาโลมเกิด นี่ก็เรียกว่าปฐมฌาน เข้าใจบ่ล่ะ วิตกก็คือการคิดนึกตรึกตรอง หรือโยนิโสมนสิการนั่นแหละ นึกตรึกเข้ามาในใจ ใช้ความคิด คิดหา คิดหา แต่ว่าในความคิดนั้นบ่ออกไปเรื่องอื่น ว่าควบคุมโดยความรู้สึกของเฮาอยู่กลางหน้าผากอยู่แล้ว นี่คือนัยยะที่หนึ่ง คำว่าเพียงแค่ปฐมฌานก็สามารถรู้เห็นได้ หรือบรรลุอรหันต์ได้เลย แล้วก็ล่ะ นัยยะที่สองคือสร้างเฉพาะแค่ บัดนี้นัยยะที่สองคือ ลมหายใจเข้าออก ความรู้สึกอยู่กับสติ อยู่กับระลึกถึงลมหายใจเข้าออก ตลอดทั้งความรู้สึกตัว อันนี้บ่ให้มันคิดบัดนี้ เมื่อมันสิคิดเรื่องใดเรื่องหนึ่ง ดึงกลับมาลมก่อน ดึงมากลับมาลมอยู่เรื่อยๆ เรื่อยๆ เพราะว่าเฮาจะเอาลมกับเพียงอันนี้ แบบนี้ ถ้าผู้ใดมีเชาวปัญญา คือใคร่มีความว่าสิคล่องแคล่วในเชาวปัญญา เห็นความเกิดดับของความคิดก็ได้เลยเหมือนกัน แทรกอยู่ในระหว่าง คิดถึงคนนี้ปุ๊บ ดึงกลับมาลมปั๊บ เกิดดับ ความคิดเกิดดับ นั่นแหละ ทำให้บ่อย ทำให้มาก ทำให้ชิน เดี๋ยวมันก็เป็นดุจดังว่าญาณ เฮาก็รู้ของมันเอง นี่ให้สองนัยยะ เว้าอันเก่านี่แหละ หังเว้าอีก คำว่าเนยยะแปลว่า ความคิด ให้แนวคิด ให้แนวคิดสองแนวสองทาง หลายคนก็สงสัย บางคนก็สงสัยว่า อุณาโลมเกิดอยู่ แต่ว่าความคิดมันคือเกิด ปล่อยมันเกิดเลย ให้มันมีอยู่เฉพาะอุณาโลมเลย หน่วงๆ อยู่หน้าผาก หรือบนหัวก็ช่าง ฟังเรื่อยๆ เอาเด้อ บ่แม่นถาม ถามแล้วถามอีก ถามท่านเก่า คนที่บาง ความรู้สึกอยู่ในกาย เรียกว่าเวทนาในเวทนา มันต้องเป็นอุเบกขาเท่านั้น มันจึงจะเกิดความรู้สึกมาทางกายตัว เวทนาในเวทนาตัวนี้ได้ หน่วงๆ อยู่บนหัวนี่ กลางหน้าผาก บนหัว กลางหัว หรือหนังหัว ตลอดทั้งระหว่างท่ามกลางอก แม้นมีความคิดจะเกิดขึ้นก็ตาม ให้อยู่ในความรู้สึกในกาย อย่าไหลไปกับความคิดนี่ต่างหาก นั่นแหละ ความคิดเป็นความคิด แต่ความรู้สึกก็ในความรู้สึก ถ้าเมื่อไหร่ความรู้สึกตัวหาย หมายถึงหน่วงๆ กลางหน้าผากหาย เฮาไปมีอารมณ์ร่วมกับสิ่งที่มันคิดเกิดขึ้นแล้ว ความคิดทั้งหลายเป็นสัญญา ผุดขึ้นเรื่อยๆ แม้นเราไม่ได้ตั้งใจคิด แต่มันผุดขึ้นเอง นี่ต่างหาก เรียกว่ามันเป็นหมวดเป็นกองแห่งความคิดทั้งมันต่างหาก เรียกสังขารขันธ์ หมวดหรือกองแห่งความคิด รูปขันธ์ เวทนาขันธ์ สัญญาขันธ์ สังขารขันธ์ และวิญญาณขันธ์ ก็ว่าไป เข้าใจยากอีก ห่ามึง เอาแนวมันง่าย หน่วงๆ อยู่บนหัวน่ะ หน้าผากนี่ ความคิดเกิด เกิดเลย บ่ต้องไปคิดนำมัน แต่ว่ารู้มันคิด แต่เอาตัวความรู้สึกพี้ อยู่พี้ เลื่อนไปจิตตั้งมั่น เป็นสมาธิแล้ว เป็นจิตตั้งมั่นแล้ว นั่นแหละ คำว่าสมาธิแปลว่าจิตตั้งมั่น ตั้งตรงไหน เอาไว้ไส เอาไว้หน้าผากนี่ ถึงมันสิเคลื่อนมาบนหัวก็อยู่หัวนี่ ถึงมันสิลงหน้าอกก็อยู่หน้าอกนี่ ความคิดคิดไปเลย แต่ว่าอย่าออกจากความรู้สึกเท่านี้ รู้อยู่เท่านี้ บ่แม่นบังคับ แต่ว่าฝึกไปเถอะ ฝึกไปสักก่อน จั่งว่า บาดนี้ ถ้าเฮาเข้าใจตัวนี้ได้แล้ว อันอื่นๆ ก็สิมีแทรกซ้อนเข้ามาเรื่อยนะ พวกไปดงไปป่า ส่วนมากอยู่ผู้เดียวสิมีปรากฏการณ์หลายอย่าง ถ้าเฮามีความรู้สึกหน่วงๆ ระหว่างบนหัวหรือหน้าผากก็ช่าง แม้นจะเห็นสิ่งใดสิ่งหนึ่งเดินมา บ่ให้ไปยืนยันตัดสินว่าผีหรือคน เทพเทวดาอินทร์พรหมผีหรือคน ร้ายหรือดี บ่ต้องไป จะไปใส่ซื่อมัน จะไปสรุปความเห็น อยากว่า คำว่าเห็นซื่อๆ โลด แม่นแสงนั้นวับแวบวิบ ใหญ่น้อยมั่ง เป็นดุจดังว่าดวงจันทร์มั่ง หรือว่าสว่างจ้าออกมาแบบบังประกายผึกก็ว่าไป เขียวเหลืองแดงมันมีเบิดทุกสี ถ้าเฮาจับแค่ความรู้สึกของเฮาอยู่นี่ ความคิดบ่ไปกับสิ่งที่เห็น แต่เห็นนะ มันก็เกิดหยังขึ้นบ่ได้ สิ่งทั้งหลายเหล่านั้น มันก็ ถ้าสูว่าเป็นเหมือนผี เป็นเหมือนหมาใหญ่ๆ หรือเป็นคนตาออกแสง หรือเป็นผีกองกอย หรือเป็นหยังก็แล้วแต่เถอะ ถ้าเฮาบ่คิด บ่สามารถที่เฮ็ดอิหยังเฮาได้เด้ ให้มั่นใจในคำว่า อานาปานสตินี่ ทั้งมนุษย์และอมนุษย์ เทวดามารพรหมทั้งหลายไม่อาจสามารถทำอะไรเราได้ มั่นใจในตัวนี้ เชื่อพระพุทธเจ้า ไม่ใช่เชื่อเจ้าของ เข้าใจบ่ล่ะ มันแล่นมามันนั่นอยู่เด้ สัตว์จริงๆ ก็ช่าง แม้นช้าง สัตว์จริงๆ ก็ตามนี่ เฮาอยู่กับลม เฮาอยู่กับอุณาโลมเฮาเลยนี่ ปล่อยโลด พวกเจ้าต้องข้ามความตายของพวกเจ้าให้ได้นะ ทดลองมันเบิ่งได้เป็นหยังเนาะ เบิ่งดูช้างมันสิเหยียบคออีหลีอยู่บ่เดี๋ยวนี้ เฮาผ่านมาหลายช้างอยู่เด้ เพียงแต่ว่าบ่ค่อยเว้าหรูซื่อๆ เด้ เว้าเช่นอันละอันละอันเท่านั้นเด้ นั่นแหละ หรือในสัตว์ประหลาดต่างๆ ที่ว่ามานะ เยอะแยะ งูบักใหญ่ เพิ่งวิ่งลงมาจากผนังถ้ำมั่ง หรืออ้อมโต เกี้ยวโตมั่ง จักงูจริงงูปลอม เฮาว่าเฮาบ่ให้ซื่อมัน อันบักใหญ่เฮาบ่ตกใจดอก เพราะว่าหยัง มันบ่เป็นของจริงแน่นอน ถึงมันโยดมาจากฝา มันโยดมาจากผนังถ้ำพุ้น บ่ตกใจอันนี้ งูลมแน่นอนนะ แต่ว่าตอนนั้นบ่ได้คิดดอก แต่อันตัวคอโปมือนี่นะ มันจริงเด้อบาดนี้ มันมีอยู่โดยทั่วไป ตอโปมือบนตีนนี่แหม เป็นงูเห่าบาดนี้ เพิ่นแล้วหลายหลายมาบัดนี้มาซุกนำแข้งนำขา มาแหย่นำขี้รักแร้ ดมเข้ามาในดัง มันเอาลิ้นมันน่ะแหย่เข้าไปในหูดัง เลียเข้าไปในหู ขึ้นไปเกี่ยวไปเกี่ยวมา หรือหลายหลายอยู่นี่แหล้ว เรียกว่าล่ะ บ่ได้คราวเดียวไปเด้ 5 นาที 6 นาทีพุ้นเด้ แล้วจั่งค่อยเลื่อนหนีไป ถ้าคิดนี่ ถ้าคิดมันก็มีแหละ มีอยู่สองอย่าง กล้าหรือกลัว กล้าเพราะกลัว ย้านมันกัด ก็เลยกล้าจับมันฟาดถิ่ม เข้าใจบ่ ย้านมันกัด จึงกล้า จั่งซั้นแหละ มีอยู่สองอย่าง ถ้าบ่คิดหยังเลย มันบ่มีกล้า บ่มีกลัวหยังเด้ เข้าใจบ่ล่ะ อู้ย หลายอันหลายแบบ อันน้อยๆ ค่าคืบนี่ก็มีเด้ คน คือคน ว่าสิวางไว้ว่า เป็นคือพินอคคิโอนี่แหม แต่ว่ามันดังยาวเด้ ดังธรรมดาคือเฮาอะไรอย่างเงี้ย ดังเมบซ้ำแหม ดังเปเป จั่งซั้นแหละ แบบน้อยๆ ค่าคืบนี่ก็มี นั่นแหละ แต่ว่าเฮาบ่ให้ เอามาเว้าให้ฟังทีหลังซื่อเด้นี่ ภาพเก่ามันปรากฏขึ้นเลยเว้าให้ฟังซื่อเด้นี่ อันใดบ่ปรากฏก็บ่เว้าเลย มันคิดบ่ออกดอก คิดบ่ออก นอกจากมันเป็นของปรากฏขึ้นจั่งเว้า จั่งซั้นแหล้ว คือเทศน์ให้ฟังแต่ละมื้อ มื้อนี้สิเทศน์เรื่องนี้ บ่มีทาง มันสิไปจื่อได้จั่งใด มีแต่มันว่าไปเลยของมันนั่นแหละ จั่งซั้นแหละ พวกไปป่า อย่าแสดงความคิดเห็นใดๆ ทั้งสิ้น อย่าสรุปความเห็นใดๆ ทั้งสิ้น มาในรูปกายอันสวยงาม แต่งตัวใส่ผ้าสไบสีเขียว สีเหลือง สีแดง ชมพูก็แล้วแต่ ขาวเป็น หรือชมพูอ่อน เขียวอ่อนก็ตาม อย่าไปใส่ซื่อมันว่าเทวดา หรือคนหรือผี พยายามทำความรู้สึกอยู่กลางหน้าผากโลด ลมกับ อุณาโลมให้มันตรงกันโลด คำว่าบางทีมันตื่นเต้นตกใจ ให้ตัดเข้ามารวมก่อน คือหยุดคิดทั้งหมด สิได้หาเหตุผล กลับเข้ามารวมก่อน พยายามอยู่นี่ล่ะ นั่นแหละ มันสิบักใหญ่ย่างมา 2 วา 3 วาพุ้นก็มีเด้ อันเป็นตาย้าน บักสูงใหญ่ก็มีนะ แต่ว่าพยายามอยู่ร่วมกับอันนี้ ให้มันคล่อง ทำบ่อยทำมาก เดี๋ยวก็ชินเองดอก แสงบางอย่าง โอ้ มันแจ้งคือหยังนี่ สัมผัสลม แจ้งทั่วป่าเลย แต่ว่าอันนี้เอามาเว้าฟังทีหลัง ตอนเฮาบ่คิดดอก แต่ว่าเฮามาคิดทีหลังว่า มันคือบ่มีเงาวะ นะ ตามธรรมดามันต้องมีเงาเด้ แสงของ ถืกต้นไม้หรือถืกตอไม้จังซี้ มันต้องมีเงา อันนี้บ่มีเงานะ เว้าฟังทีหลัง เขียวก็มี เหลืองก็มี แดงก็มี แต่ว่าเฮาบ่มีความคิดเห็นกับมัน กับสิ่งที่เห็น กลิ่นก็เหมือนกัน เสียงก็เหมือนกัน กลิ่นหอมก็รู้ กลิ่นเหม็นก็รู้ ซื่อๆ เด้ บ่ได้ว่ากลิ่นหยังหนอ หมาตายบ่ ผีบ่ เปรตบ่ สาบสาง แมวตายบ่ ก็บ่ว่า นี่ให้นัยยะ บ่ให้ค่า บ่ให้คิด บ่ให้สรุปความเห็นว่าคืออะไรเป็นอะไร ร้ายหรือดี ผีหรือคน บ่ให้มีค่า เห็นซื่อๆ นั่นแหละ แล้วหลายอันหลายแบบอยู่ดอก เยอะแยะ แต่ตอนที่มันเป็น มันเป็นคือเฮาเห็นกันเดี๋ยวนี้ บ่ได้แม่นหลับตา ประเภทหลับตาอย่าเอามาเว้า ความฝันทั้งหลายอย่าเอามาเว้า นี่แหละ เอามันตากึ่งๆ ใส่กันนี่แหละ จักว่าล่ะ คือเฮาเห็นกันเดี๋ยวนี้เด้ แล้วหลับตาอย่ามาเว้า ปัดความคิดถิ่มเลยเด้อ อย่าไปคิดนะ เทียบใส่เหมือนดังความฝันพวกนี้ บ่ต่างจากฝันดอก เอาตามันเห็นคักๆ เหลียวนำได้นี่ แต่ว่าบ่คิดนี่ ได้ยินเสียง กูกูกัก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  อิหยังก็แล้วแต่ ได้ยินชัดเจนนี่นะ บ่แม่นคล้ายๆ กับว่าเด้ บ่เอา เอามันมั่นใจ 100 ล้านเปอร์เซ็นต์ปานนั้น ที่ฝึกให้ทุกคนอยู่นี่ มันมั่นใจเด้ แบบช้าแต่มั่นคง ไม่ให้คาดคะเน ไม่ให้ด้นเดา คล้ายๆ กับว่านี่ บ่ให้ว่า คือเฮาเดินทาง คือหลวงตา เวลาเฮาเดินทางไปหั่นไปนี่ เฮามาสกลนี่จักชั่วโมง 1 ชั่วโมง 35 นาทีกับ 5 วินาที นี่ เอามันเน็ตๆ แบบนี้นะ ประมาณชั่วโมงครึ่งนี่ปั๊วะ เข้าใจบ่ ฝ่ามือ โอ้ ประมาณชั่วโมงครึ่งนี่แหละ บ่ได้ บ่ให้เอาเน็ตๆ เอาแบบจำกัดเลย แต่ว่าเดินทางเนี่ย ย่างจากหั่นไปหั่นจักนาที ประมาณ 5 นาทีจังซี้ก็บ่ได้เด้ 5 นาทีกับ 3 วินาทีจั่งได้ อย่างว่านี้ แล้วก็ตั๋วเพิ่นบ่ได้อีก อย่างว่านี้ มา กูฮู้จักวิธีตอบแล้ว กูสิตั๋วเอาเพื่อกูรอด บ่มีทาง 5 นาที 7 วินาทีจังซี้ ปั๊วะโลดแล้ว ตั๋วบ่ได้อีก นั่นแหละ จักตั๋วเจ้าของ ความหมายของเพิ่น ตั๋วเพิ่นกับตั๋วเจ้าของนั่นแหละ เข้าใจบ่ล่ะ ฮะ สมาทาน